아예 끝났어요. 점심은 제육볶음이요? 아니세요, 형. 우리는 이거 한 가지 뿐이에요. 자, 쇠고기 가져줄게. 네. 가볍겠어요. 잘 거야? 자, 자, 자. 짱구무 짱구미 왜 앉아? 자, 밥 줘? 기다려봐. 야, 참치, 숭어, 광어 골라 먹어. 일로 와. 너 골라 먹어. 뭘 먹을? 참치? 숭어, 참치 당첨. 광어 먹을래? 야. 나와서 먹어.
아니야, 괜찮아. 다 먹었어. 어이구 좋아라.